দোয়া হার গরিবেন বেগ্গুনে সবাই। আসসালামু আলাইকুম, আঁই বর্তমান আছি শোবাজারর মাঝে, যেগান উদ্বোধন অইয়ে ভিন্ন রহম গরিয়েরে। হনো উগ্গা দোয়ান উদ্বোধন অইলে নেতা কিংবা ব্যক্তিবর্গ অনেকে আইয়েরে উদ্বোধন গরে, তবে আজিয়ার গো অইলদি ফ্যামিলি মেম্বার আইয়েরে উদ্বোধন গইজ্জে। স্বয়ং মালিকর মা আইয়েরে কিন্তু আজিয়ার এই দোয়ানান উদ্বোধন গইজ্জে, এগান কিন্তু ভিন্ন রহম। এই আঁর মনে অয় এগান সর্বপ্রথম। তো আজিয়া মাত্তুন ফুছর লইয়ুম দে, অনর অনুভূতি কি? না, অনুভূতি আল্লাহ দিলে শোহর, আলহামদুলিল্লাহ, যেদ্দুর গরি এদ্দুর আল্লাহ লাখ লাখ শোহর। আল্লাহ সামনের দিনে তার অইলে গরা ফান আর ফক্করে আল্লাহ এদ্দুর তৌফিক দক, ব্রেইন দক, বুদ্ধি দক। এগুলো সহযোগিতা গরি আল্লাহর রহমতের দোয়া গরি বান্দা আর কি। গত হালিয়ে 16 তারিখ, বিশিদবার উদ্বোধন অইয়ে শোবাজার, যেগান উদ্বোধন গরিবল্লাই স্বয়ং মালিকর মা, তার ফ্যামিলি মেম্বার, বেয়াগ্গুনর উপস্থিতিতে আজি শোবাজার দোয়ান্নান উদ্বোধন অইয়ে। এই দোয়ান্নান অবস্থিত বাঁশখালী থানার অন্তর্গত পশু হাসপাতালর উত্তর পাশে, সিটি সেন্টারর একদম পূর্ব পাশে নতুন যে জুতার দোয়ান্নান, এগান অইলদি শোবাজার। এই দোয়ান্নানর মাঝে দেশি বিদেশি উন্নত মানর সকল বয়সর অনরা জুতা ফাইবেন। আর এই দোয়ান্নানত আরক্কান সুবিধা, অনরা এক দামে জুতা ক্রয় গরিত ফারিবেন।